라라랜드 시청자 여러분 반갑습니다. 라라언니입니다. 네, 제가 오늘 가지고 온 음식은 콩 비지찌개를 먹을 거예요. 그리고 실비김치, 실비파김치, 엄마가 주신 매운 알타리 무김치, 그리고 밥 이만큼 밥 잘 안 보이죠? 오늘도 한번 맛있게 잘 먹어보겠습니다. 오, 2인분이에요, 2인분. 오, 진짜 고소해요. 김치는 좀 잘랐어요. 와, 완전 맛있다. 와. 진짜 고소하네.
뜨겁다. 시켜 먹어야 돼. 김치 짱 커요. 엄마가 뭐 맵다고 했는데 진짜 맵네요, 김치가. 안 매워 보이는데 하나도.
밥을 비지찌개에 조금 말아서 오겠습니다. 근데 얘가 양이 생각보다 많아서 여기다 그냥 넣을까? 밥을 조금? 알아서 가지고 오겠습니다. 밥을 그냥 말아왔어요. 근데 조금 살짝 매운 게 좋을 것 같아서 양념 이거 조금만 넣을게요. 그냥 김치로 먹어도 되긴 하긴 하는데. 야. 너무 조금인데 양념이? 이거 근데 밥 이거 다 먹을 수 있을까요? 먹을 수 있을까? 좀. 밥이 뜨겁습니다. 와, 넣은 게 훨씬 맛있다. 와. 난 진짜 이 양념이 너무 좋아요. 아, 그냥도 맛있었는데 넣은 게 훨씬 맛있어요, 진짜. 와. 진짜 맛있다. 이거 완전 대왕. 우리 엄마 어디서 산 거야? 총각김치가 이래요.
일부러 이쪽으로 씹는 게 아니라 어제 오징어 먹다가 우리 잇몸 상처 났어요. 그래서 아파서 일로 씹는 거예요. 매워지고 있습니다. 오잉? 올라가?
네, 여러분, 제가 오늘은 이렇게 콩비지찌개 2인분. 근데 고기는 제가 옆에 살짝 몇 개 빼놨어요. 왜냐면 저 물에 빠진 고기를 안 좋아하는데 조금만 넣어달라고 했더니 고기가 있더라고요. 그래서 한 2개 정도 빼놨고요. 엄마가 준 김치와 실비김치를 먹어보았는데 사실 입이 그렇게 맵진 않았어요. 근데 제가 아침을 엄청 한 요만큼 먹고 오늘 하루 종일 저녁까지 제대로 못 먹어서 그런지 약간 지금 속이 쓰리거든요. 그래가지고 마지막엔 김치를 많이 안 먹었어요. 그리고 얘도 매워요, 심지어. 엄마가 맵다고 했는데 진짜 얘도 매워요. 이게 입이 아픈 게 아니라 약간 지금 속이 쓰려요, 속이. 위장약을 챙겨 먹어야 될 것 같습니다. 네, 오늘 정말 이렇게 맛있게 먹었고요. 진짜 날씨 요즘 너무 추워서 죽을 것 같아요. 여러분들도 감기 항상 조심하세요. 독감도 조심하시고 네, 오늘도 이렇게 맛있게 잘 먹었고요. 시청해주셔서 감사합니다. 구독과 좋아요 항상 눌러주세요. 감사합니다. 안녕.